សួស្តីយើងខ្ញុំជាក្រុមសមាជិកនៃបណ្ដាញផ្សាយព័ត៌មានកម្ពុជាវិទ្យុសៀមមិនសូមជម្រាបសួរលោកដានៀងមនស្ដាប់ទាំងអស់នៅគ្រប់ទិសទីពីរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកខ្ញុំបាទកុសលអ្នកស្រីមឿងទុំនិងសហការីយើងខ្ញុំនៅទីទៀតសូមជូនកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃច័ន្ទទី7ខែសីហាគ្រិស្តសករាជ 2017 ដែលត្រូវនឹងថ្ងៃ15កើតខែពេញបរមីខែស្រាមឆ្នាំរកាពុទ្ធសករាជ2566ជំរាបសួរបងប្អូនអ្នកនាងមនស្សបានបានផ្សាយព័ត៌មានកម្ពុជាសៀមមិនជាទីមេត្រីសម្រាប់ព័ត៌មានប្រចាំសប្តាហ៍កិច្ចការប្រចាំថ្ងៃទី31ខែកក្កដារហូតដល់ថ្ងៃទី6សីហាមានមេត្តាការរឿងដូចតទៅនេះគណៈបកសង្គ្រោះជាតិអំពើវនីវជួយថាវិការដូរស្លាកគណៈបក បារាខ្លាំងនៅកម្ពុជាថាបាលោកស្លាប់គឺប្រតិជាតិនិងគ្រប់គ្រងដោយកងទ័ពលោកហ៊ុនសែនការពាររដ្ឋមន្ត្រីរបស់ខ្លួនប្រើកុលរស័យសំពងក្បាលបាតកោមេតបជើងចាស់ម្នាក់របស់សឹងសិនទឹកត្រូវបានចាប់ខ្លួនលោកមមសំណងដូលាលែងពីតដឹកសាគ្មានសញ្ញាក្របមន្ត្រីពេលបោះឆ្នោតឃុំ នៅព្រឹកព្រលឹមថ្ងៃច័ន្ទនេះដែរយើងខ្ញុំនៅមានបទវិភាកស៊ីជម្រៅពីរទៀតទី1ថ្មីផ្ដោតអំពីថាបើខ្មែរម្ចាស់ឆ្នោតបណ្ដោយឲ្យហ៊ុនសែននិងគណៈបកប្រជាជនកម្ពុជាដឹកនាំប្រទេសមួយអាណត្តិទៀតនោះយួនប្រទេសវៀតណាមអាចនឹងលើកយកកម្ពុជាបានទាំងស្រុងនាពេលអនាគតដ៏ខ្លីខាងមុខនេះតើមានទឹកតាំងសំខាន់ៗអ្វីខ្លះបានជាលោកបណ្ឌិតគុចចន្ទលីវិភាកឃើញដូចនេះទី2ជាបទវិភាករំលឹកអំពីថា អ្នកតំណាងរាស្ត្រខ្មែរទាំង135បីរូបគប់3រួមគ្នាបោះឆ្នោតគ្រប់គ្រងការធ្វើវិសោធនកម្មច្បាប់ជួយសម្រួលឲ្យខ្មែរនៅបរទេសអាចចូលរួមបោះឆ្នោតជ្រើសរើសមេដឹកនាំកម្ពុជាបាននៅតាមប្រទេសដែលពួកគាត់កំពុងស្នាក់នៅនិងរស់នៅតើសំខាន់យ៉ាងម៉េចខ្លះចំពោះប្រជាជាតិខ្មែរលោកអនុបណ្ឌិតសេងសុផាន់វិភាកលំអិតដើម្បីជ្រាបច្បាស់យើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃច័ន្ទនេះទៅតាមលំដាប់ដោយមេត្រី ពលរដ្ឋនិងមនស្សបានជាទីមេត្រីអ្នកខ្ញុំបញ្ញាភិសូមជូនសម្រាប់ព័ត៌មានប្រចាំសប្តាហ៍កិច្ចការប្រចាំថ្ងៃទី31ខែកក្កដារហូតដល់ថ្ងៃទី6សីហាដូចតទៅនេះ គណៈបកប្រឆាំងអំពើវិនិយោគដល់សមាជិកនិងអ្នកគាំទ្រជួយឧបត្ថម្ភថាវិការដើម្បីប្តូរស្លាកគណៈបកឡើងវិញខណៈច្បាប់ថ្មីដែលត្រូវបានស្នើឲ្យកែជាលើកទី2របស់លោកហ៊ុនសែនដែលជាបរិខ្លាំងគណៈបកដៃដៃនៃកម្ពុជាត្រូវបានប្រកាសចូលជាធរមានក្នុងលិខិតចុះការពីថ្ងៃទី31ខែកក្កដា គណៈបកសង្គ្រោះជាតិបានអំពាវនាវទៅដល់ថ្នាក់ដឹកនាំសមាជិកសមាជិកានិងអ្នកគាំទ្រគណៈបក ទាំងក្នុងនិងក្រៅប្រទេសជួយចូលរួមឧបត្ថម្ភថវិកាតាមសមានចិត្តនិងលទ្ធភាពដោយថាដើម្បីចំណាយធ្វើការកែសម្រួលផ្លាស់ប្តូរផ្ទាំងស្លាកគណៈបកសង្គ្រោះជាតិដែលមានរូបលោកសំរងស៊ីនិងលោកកឹមសុខាទូទាំងប្រទេសឡើងវិញ លិខិតដដែលបានបន្តថាក្រោយពីការបោះឆ្នោតគុំសង្កាត់ឆ្នាំ2017នេះពលរដ្ឋខ្មែរភាគច្រើនចង់មានការផ្លាស់ប្តូរដោយពួកគាត់ងាកទៅគាំទ្រគណៈបកសង្គ្រោះជាតិច្រើនទៅច្រើនទៅច្បាប់គណៈបកនយោបាយថ្មីត្រូវបានចុះហត្ថលេខារួចហើយដោយប្រមុខរដ្ឋស្ដីទីលោកសៃឈុំបន្ទាប់ពីព្រះមហាក្សត្រយាងចេញទៅចិនក្រុមហេតុផលពិនិត្យត្រីសុខភាពដែលអ្នកវិភាគមើលឃើញថាព្រះអង្គគេចចេញពីការឡាយព្រះហស្តលេខាលើច្បាប់ដ៏ចម្រុងចម្រា
lệnh chân rừng cử. បរិខាងនៅកម្ពុជាប្រមានថាបើអត់ពីលោកតើគណៈបកប្រឆាំងក៏មិនអាចគ្រប់គ្រងកងកម្លាំងប្រដាប់អាវុធបានឡើយគឺកងទ័ពទាំងនោះនិងគ្រប់គ្រងប្រទេសនៅក្នុងពិធីប្រកាសសញ្ញាបត្របានិស្សិតដែលធ្វើឡើងនៅរាជធានីភ្នំពេញថ្ងៃទី1សីហាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថ្លែងដោយក្នុងនៃដើមវិញថានៅពេលវេលានេះហ៊ុនសែនរក្សាបាននៅការគ្រប់គ្រងលើកម្លាំងទាំងអស់ប៉ុន្តែអត់ពីហ៊ុនសែនមិនប្រកាសទេនៅពេលនោះគឺរ
ដែលត្រូវនឹងខ្សែបន្ទាត់មកងារសាធារណៈគឺមិនត្រូវបាត់បង់នោះទេគឺមិនគ្រប់គ្រាន់ទេប្រតិកម្មរបស់បរិក្ខាំងនៅកម្ពុជាធ្វើឡើងជាការឆ្លើយតបទៅនឹងអ្នកលេខបណ្ដាញសង្គម Facebook ថាលោកហ៊ុនសែនស្លាប់ដោយសារនេះដោយសារនោះបាត់ទៅហើយ CMN បំរើប្រយោជន៍រួមរបស់ប្រជាជាតិខ្មែរ
លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសការពាររដ្ឋមន្ត្រីសង្គមការិយាលោកវង្សោតដោយលោកចេញអះអាងថាពិតជាបង្ក្រាបអ្នកតវ៉ាប្រឆាំងលទ្ធផលបោះឆ្នោតនៅពេលខាងមុខតែលោកមនយេដោយលោកវង្សោតប្រកាសឫស្សីសម្ពងក្បាលមនុស្សនោះទេការបោះឆ្នោតរបស់ប្រមុខរដ្ឋាភិបាលនៅថ្ងៃនេះគឺបន្តពីប្រព័ន្ធផ្សព្វផ្សាយបានដកស្រង់សម្ដីក៏មន្ត្រីក្រសួងសមត្ថកិច្ច លោកវង្សោតដែលបាននិយាយថាតាមការណែនាំរបស់លោកនាយរដ្ឋមន្ត្រីគឺត្រូវទប់ស្កាត់មិនឲ្យអ្នកធ្វើបាតកម្មប្រឆាំងលទ្ធផលបោះឆ្នោតនៅឆ្នាំ2018នោះទេបើមិនជានឹងការតវ៉ានិងប្រើគោលឫស្សីវាក្បាលអ្នកតវ៉ាប៉ុន្តែនៅក្នុងពិធីសម្ដែងសំណើជាមួយក្រុមកីឡាករនៅរាជធានីភ្នំពេញថ្ងៃទី3សីហាលោកហ៊ុនសែនបានថ្លែងដល់ការពារលោកវង្សោតដូចនេះដែរនេះ គេសាយថាវងសោតវាក្បាលគេនឹងគោលឫស្សីមិនអត់ទេខ្ញុំគ្រាន់តែនិយាយអញ្ចេះខ្ញុំថាមិនអោយមានសភាពការពីរពាន់ដើម្បីវិលវិញនោះទេសុំទោសដាក់ហើយកុំធ្វើប្រដេះប្រាសតិចថាចង់បានធ្វើអនុប្រធានប្រសិទ្ធភាពធ្វើបាតកម្មប្រើហើយគ្មានទុកទេចង់បានស្អីអ្នកឯងចង់ធ្វើបាតកម្មចុះខណៈតដែលឆ្នេះឆ្នោតគ្មានសិទ្ធធ្វើបាតកម្មទេអីសូមប្រមានពួកអហើយគេក៏មានសិទ្ធដែររួចហើយបើអ្នកឯងតបដៃអានឹងរឿងតបដៃវាប៉ះគ្នា ការលើកឡើងរបស់លោកវង្សោតនេះជំរុញឲ្យមានប្រតិកម្មរិះគន់ពីសង្គមស៊ីវិលជាតិនិងអន្តរជាតិថាជាការប្រមាថលើប្រព័ន្ធខ្លួនឯងនាយករងប្រចាំអាស៊ីនៃអង្គការក្រុមប្រឹក្សាធិបតីអន្តរជាតិលោកភីរ៉ូប៊ីនសូតបានធ្វើសេចក្តីថ្លែងការណ៍ទទូចឲ្យរដ្ឋាភិបាលដកលោកវង្សោតចេញពីតំណែងព្រោះមនុស្សនេះមានចរិតខុសខើដែលបង្ហាញថាគាត់មិនដឹងអ្វីទាំងអស់អំពីសិទ្ធិមនុស្សឬប្រជាធិបតេយ្យ ការវិសម្ពងមនុស្សកូរ៉េស្អីគឺជាមធ្យោបាយរបស់ពលពតនៃការនោះពួកគេយកមនុស្សទៅសម្លាប់គឺវាយនឹងកូរ៉េស្អីត្បូងចោបជាដើមតែនេះក្តីលោកវង្សោតបដិសេធថាលោកមិនបានប្រើពាក្យដូចនេះទេ CMN ផ្សព្វផ្សាយកັບប្រឆាំងបញ្ហាការរំលោភសិទ្ធិមនុស្ស ប្រធានគណៈបកផ្នែករូបរងជាតិនិងជាមេតបជាងចាស់នៅជាដែនដែលធ្លាប់តស៊ូប្រឆាំងការឈ្លានពានទីសំណាក់កងវៀតណាមត្រូវបានសមត្ថកិច្ចចាប់ខ្លួនដោយចោទថាមានជាប់ពាក់ព័ន្ធទៅនឹងគ្រឿងញៀននៅខេត្តកំពង់ស្ពឺកាលពីដប់ឆ្នាំមុនអ្នកនាំពាក្យក្រសួងមហាផ្ទៃលោកខៀវសុភ័ក្របានប្រាប់វិទ្យុនៅក្នុងស្រុកថាសមត្ថកិច្ចបានខ្វាត់ខ្លួនប្រធានគណៈបកផ្នែករូបរងជាតិលោកញ៉ាត់បញ្ឆៃនៅវិលៀមម៉ោងប្រម
ពីគណៈបកផ្នែករួមរងជាតិត្រូវបានគេមើលឃើញថាធ្វើឡើងបន្ទាប់ពីគណៈបកកណ្ដាលអំណាចប្រកាសប្រឆាំងសម្ព័ន្ធភាពជាមួយនឹងគណៈបកនេះដែលចាត់ថាលោកញឹកមិនឆៃមានចេតនាកុហកមិនស្មោះត្រង់សម្ព័ន្ធភាពហើយចង់រួមរងជាមួយនឹងបកប្រឆាំងការពីខែមិថុនាកន្លងទៅលោកញឹកមិនឆៃអះអាងថាលោកបានទូរស័ព្ទច្រឡំលេខទៅមន្ត្រីជាន់ខ្ពស់គណៈបកសង្គ្រោះជាតិលោកអេងឆៃអៀងការពីមុនបោះឆ្នោតគុំសង្កាត់ប៉ុន្តែលោកបដ
ទីកណៈបកសម្បុកមុំសង្គមប្រជាធិបតេយ្យលោកមុំសំណងដោបានប្រកាសលាលែងពីតំណែងបន្ទាប់ពីលទ្ធផលបោះឆ្នោតឃុំសង្កាត់កាលពីខែមិថុនាបង្ហាញថាគណៈបកនេះមិនទទួលតំណែងជាមេឃុំមួយនឹងគេទេក្នុងសេចក្តីប្រកាសព័ត៌មានចេញផ្សាយកាលពីថ្ងៃសុក្រទី3សីហាឆ្នាំ2017នេះលោកមុំសំណងដោបានប្រកាសលាលែងពីតំណែងប្រធានបកដោយហេតុថា លទ្ធផលការពិបាកឆ្នោតឃុំសង្កាត់អាណត្តិ4មិនបានដកការរំពឹងទុកគឺគណៈបកនេះមិនទទួលបានអាសនៈមួយសោះក្នុងតំណែងក្រុមប្រឹក្សាឃុំសង្កាត់ដែលធ្វើឲ្យលោកខកចិត្តជាខ្លាំងបើតាមសេចក្តីប្រកាសលោកមុំសំណងដោនឹងឈប់កាន់តំណែងប្រធានបកចាប់ពីថ្ងៃទី4កញ្ញាឆ្នាំ2017ដែលលោកថាលោកនឹងទុកពេលឲ្យគណៈកម្មាធិការអចិន្ត្រៃយ៍រកដំណោះស្រាយតាមនីតិច្បាប់ស្របតាមបទបញ្ជាផ្ទៃក្នុងបកលោកមុំសំណងដោត្រូវបានសមាជិករបស់
បាត់កົບកម្មឆ្នាំ2017ដែលត្រូវជាប់គុកសរុបចំនួន20ឆ្នាំតែទោះទាំងនេះត្រូវបានព្យួរមួយចំនួនហើយហើយត្រូវបានដោះលែងដោយសារការលើកលែងទោសនិងការអនុគ្រោះពីលោកហ៊ុនសែនលោកម៉ៅសំណងដោបានបង្កើតបកនេះវិញដដែលគឺគណៈបកសម្បុកឃុំសង្គមប្រជាធិបតេយ្យដើម្បីប្រគល់ប្រជែងការបោះឆ្នោតឆ្នាំ2017 ខណៈបកនេះមិនបានឆ្នះតំណែងនៃឃុំឬចៅសង្កាត់នោះទេប៉ុន្តែឆ្នះបានមួយអាសនៈគុតជាតំណែងចំទុកទី2នៃខេត្តកំពង់ចាមយ៉ាងនេះក្តីអ្នកសង្កេតការណ៍ថាលោកម៉មសំណងដោលែងមានប្រជាប្រិយភាពហើយដោយសារតែលោកដើរចេញពីដៃគូរបស់លោកគឺលោកសំរងស៊ីនិងលោកកឹមសុខា ចៅអរិយមានមកស្ដាប់បណ្ដាញសារព័ត៌មានកម្ពុជាជាអង្គជាទីមេត្រីអ្នកខ្ញុំបញ្ញាភីដែលជម្រាបជូនព័ត៌មានសំខាន់សំខាន់ប្រចាំសប្ដាហ៍អ្នកខ្ញុំសូមអរគុណសូមជម្រាបលាស្ដាប់ស៊ីអឹមអិននឹងការពុត
ស្ដាប់ជាបន្តទៅតាមលំដាប់ដោយមេត្រី ស្វែងយល់អំពីទស្សនៈសំខាន់ៗរបស់ជនល្បីឈ្មោះនៅជុំវិញពិភពលោក ថ្ងៃនេះនៅទីស្វែងយល់អំពីទស្សនៈជនល្បីឈ្មោះនៅជុំវិញពិភពលោកបានវិលមកជួបលោកអ្នកនាងជាថ្មីតាមរយៈបទវិភាគស៊ីជម្រៅរបស់លោកវាគ្មិនគឺលោកបណ្ឌិតគុជចន្ទលីជាអ្នកវិភាគឯករាជ្យប្រចាំតំបន់រដ្ឋាភិបាលវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកនេះតែជាដំបូងនឹងខ្ញុំសូមជម្រាបសួរលោកវាគ្មិនជាមុនសិនចាសជម្រាបសួរលោក ចាអរគុណលោកឥឡូវនេះលោកអ្នកស្ដាប់តែងតែវិលមកតាមដានស្ដាប់នាទីដែលលោកធ្វើបទវិភាគអំពីទស្សនៈជនល្បីឈ្មោះនៅជុំវិញពិភពលោកតើនៅក្នុងថ្ងៃច័ន្ទនៅក្នុងសប្ដាហ៍នេះតើលោកនឹងលើកយកទស្សនៈជនល្បីឈ្មោះរូបណាពីប្រទេសណាមកជម្រាបលោកអ្នកស្ដាប់ដើម្បីឲ្យតេតិនទៅនឹងស្ថានភាពក្តៅគគុកនៅក្នុងស្រុកខ្មែរនយោបាយនាពេលបច្ចុប្បន្នចា បាទហើយយើងឃើញថាប្រទេសខ្មែរយើងសព្វថ្ងៃនេះបានមកដល់ដំណាក់កាលមួយដែលខ្មែរយើងអាចនិយាយថានៅផ្លូវបំផៃគឺមិនប្រកាសជាថារបបប្រជាការកុម្មុយនិស្តនិយមហើយក៏មិនប្រកាសថាជារបបប្រជាធិបតេយ្យនិយមដែរក៏តែយើងឃើញថាការបាត់បង់បំបត្តិសេរីភាពក្នុងការបញ្ចេញយោបល់ក្នុងការបញ្ចេញមតិប្រជាជនមិនប្រកាសជាទីរដ្ឋាភិបាលមកដោយចាប់ចងគេចោលប្រកាន់គេគ្រប់ស្របយ៉ាងនោះកើតមានជារៀងរាល់ថ្ងៃ ខ្ញុំសូមជម្រាបជូនថាហេតុអីបានជាយើងចាំមិនត្រូវការនិយាយបញ្ចេញយោបល់ព្រោះអានេះជាករណីអគ្គិសនីដែលគេថា civic duty ប្រកាសជួយ
ក្នុងក្រសួងសាធារណការឲ្យធ្វើការបម្រើប្រ
ยุโรปทำไตรรัฐมนตรีหรือก็จ้างวางหรือกันในยุโรปไอเซนซิงแต่ท่านนักการศึกษาเทียนนะโคนนั้นบานคลายที่จะกรรมสิทธิ์ในซาเทียนนะรู้ต่อให้มาโคนคลายที่จะกรรมสิทธิ์ในซาเทียนนะจนคือซาเทียนจนอาชุการิคุณอาชุการกายดำเนินอาชุการสเปนตุอาชุการกระตุ้นพลังกิจจ์ยมอปรันเตตุบานใส่เจ็บปีโป้โคนบานคลายที่จะกรรมสิทธิ์ระบบซาเทียนนะ ยังคือการนักการศึกษาเทียนนะตัวประคายรอดยังคลายใจจิตกรรมเสด็จบารอดรอดนั้นคือปัจจัยปรอดปัจจัยปรอดนั้นมีสติหนึ่งฟรองเตตุมกุลทุกข์ประชาอังกฤษมุ่งเงียบบกครัวหนึ่งคือถ้ามันไตรตรองนั้นยุโรปมันไตรก็ได้ตรงไปแต่ประเทศในแต่ประเทศนามวยก็ได้แต่การนั้นตัวประคายรอดให้ตัวยังคลายใจจิตกรรมเอาไปทุนในการริคนที่ปัจจัยปรอด เจ้าพระราชาเนี่ยมองตนมองตาไม่เงี้ยคงเงี้ยเกี่ยวกับการเงินเดือดเดือดจึงคุ้นเอาตระกายคนนั้นคือเกี่ยวกับเจ้าพระคุ้นเกี่ยวกับเงินสุดที่หนึ่งคือการิคนกับใบยางเกี่ยมันนาตาตามาเป็นเจ้าพระราชวิญญาณการิคนต่อเงินพอตั้งหรือว่าต่อไอ้ต้องประหยัดจิตรังต่อว่าจะวิ่งเส้นจังอันนี้คือการคุ้มเรียนคุ้มแห่งเป็นเจ้าพระราชมันเอาเกี่ยมเป็นการในกิจตัวนาตีบอกเองกับโจรมจะไม่ก่อสร้างประเทศบอกเกี่ยวกับวันเจ้าอันนี้คือการอ่านวัตถุ สเตเทียตโครงการนี้ในกรงประเทศเชนเลมไปขมายเยื่อมันรู้จักพอเปียร์บอบเวลปีเคสไปช่วยมาปอนกับมรดกจากตัวมาโดยสายยวนเกสมลับไปเจ็บรักขมายเยื่อนออกปีเลียนไปเลียนเนี่ยข้าวตาละโฮจะรอเชียงไปเลียนเนี่ยข้าวจำนำปุ๊บสักไปขมายเนี่ยเจ็ดตังขมายวิจิตรบันทัดหรือก็เนี่ยจำนวนคงต้มทำไมหลุดซ้ำทำไมแต่เนี่ยแต่ไรตานั่งคอยห้องกันนะนั่งในเจ็ดตังแต่ที่มาให้จิตเราสมัครจอ เพราะนั้นคือใครชื่อเจ้าพระบัพเจ้าพระเยื่องกาเพย์คลายในเครื่องสุนุ่งคลายยังในตำแหน่งยังไปกู้ตามสมรภูมิในเชิดดังคลายยังเรื่องละโอนมาเป็นแมนใจบัตรคลายยังไม่ใช่มาปอนผมบริการสมุยนั่งองค์การศักดิ์สิทธิ์ปานช่วยข้าวช่างชีวิตในคลายยังรู้จักพอเปลี่ยนนานในกรมยุนไปช่างเช็ดมวลมาดอกเก่าสมุยนั้นไปคลายยังรู้จักพอเปลี่ยนนานในกรมยุนแต่ปานรักเชิดตัวสก๊อตก็แต่การสมรภูมิต้องปัดวอนเจ็บปวดเอาแต่มี โดยฉันมาปอนตรงรถจักรพรรดิจักรพรรดิจังแดงโดยเฉพาะเวลปีเคสโดยขี่จังแดงเพราะนั้นยังสับไงไม่เมียนบางเจ้าอันเดอร์เชียนมือจำนวนในเครื่องปฏิบัติมันจะตัวสกอปฏิบัติตัวสกอปฏิบัติรถไม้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 ก็ต้องได้ปฏิบัติตอนรู้จักพอไปตรวจสอบในการบัตรมองอาจจะเชื่อบัตรมองพุ่มสักในประเทศบอกเรื่องในเครื่องงานคนบ้านอะไรเนี่ยแต่ฉันไม่เชื่อเครื่องปฏิบัติสับไงนั่งทำในเครื่องพลังบ่มไฟ เพลิงมุ้ยมายังเชียงเชิงคอกเพลิงมุ้ยทั่วตลอดรันดาวตลอดรันดาวมักมองปฏิเสธมักมองเชิดข้าสมัยยังใครปฏิเสธใครเตจีอนาคตมวยระบายยวนอนาคตผมเปลี่ยนทางเล็กในปฏิยวนในกิจช่องเล็กยกปฏิขมายยังเล็กยกตึกไปขมายยังตามรอโดยการปฏิกรรมจังใครปฏิบัติขมายยังในเป็นหนึ่งเติมบังคับออกคลายจากเชิงเชียงยวนและทั้งตึกไปขมายนั่นเลยตึกไปขมายอันนี้มีเยปีนับเป็นอนาคตแบบเส้นเชียงเชียงคอก เพลิงมุ้ยคลายเจอเจี๊ยบบักมองเจี๊ยบสำนักเจี๊ยบสารบกคนบักดองเตอร์บกคนแต่เพลิงมุ้ยเจี๊ยบคือเจี๊ยบเพลิงรุ่งไอ้เพื่อดำเนินชีพมารอละที่มวยได้กาเปียตัดในกาเปียอายุชีวิตเจี๊ยบปรับในขนมเตอร์บอยเยี่ยงบ้านทั้งมาช่างหาดเพลิงบ่มไม่ตอนนี้ยังมาตอนมันเชื่อเรื่องเพลิงนั้นที่กบปังแก่ก็มีการนำนายก็แต่เจี๊ยบเนี่ยได้บ่มพลายเป็นเยอะสักแต่เจี๊ยบตะก้อแต่บ้านสำลัก เจ้าประคายยืนสักแต่จนได้เมียนบาไซประหลัดเชื่อมไปชั่งมาปอมมือจัดตระพรำจัดตะพรมบนนกก็ไปเจียไปจ้าใครก็ห้อมก็ในเครือรักการยุ่งได้หายไปกระเตอร์แต่ทวีเจียดังเก่าบุกคนหรือมุกดำไปมุมยกเลยกะสบายเรื่อยๆดำเนินใครนี่เซ็งเซ็งติดตัวกรรมมาใครก็ห้อมให้ละกรรมมุ่งเจ็ดคือยุ่นในข้างปฏิคายยืนนั่งแต่รอสักแต่จิตติประคาสักแต่เจียไม่เป็นเจียกายุ่นในข้างเข้าขมายยืนสำรับบุกคนเป็นเจียสำรับเป็นตัว การหัวชัวประบอกนายรัฐมนตรีขึ้นมาไปช่วยให้ประเทศเขยิ้มบรรดาที่เอาเข้ามาเป็นจักรใครของผู้เชี่ยวชาญในยุ่งไม่ถึงปุ่ยยุ่นนั่นเลยแต่การนำนายนั่นแต่เมียนเพื่อเกิดตัวจานและคงกระทรวงรัฐบาลต่อเรื่องพฤติการยิ่งจับยกตัวมวยชั่วตลอดก่อนดาวข้างเงี้ยแถวดาวดาวก่อนนะได้ขมายยืนตัวปัดบอกและครั้งนี้ที่นี่คือผสมช่วยสกัดอัตภัยมาตัวตัวของปีเอาไว้ตื้อข้าจะเพิ่มบ่มใบจึงปีนั้นเพิ่มบ่มใบจึงปีนั้นเหมือนมวยไปเจอตัวไต สมุดเจ็ดปัจจานิยมประเทศปัจจานิยมท่านนักครองระบบปัจจานิยมกับประเทศตะบงพอดีจังใจจ้าแต่ประเทศปัจจานิยมจะใช่พอประเทศปัจจานิยมรับปอนชนะรับร้อยชนะมหาอิทธิ์มันได้บานตะตัวสกอร์รถเจ็ดประเทศปัจจานิยม
ការចរចាគ្នាគឺជាតែចាំបាច់ក្នុងការ
ចង់
ប្រជាប្រដ្ឋខ្មែរថាបើគាត់ចេញធ្វើការតវ៉ាទៅគេបាញ់សម្លាប់គេប្រើច្បាប់ចាប់ដាក់ពន្ធនាគារចឹងធ្វើមិនឬបានទៅលោក ប្រជាពលរដ្ឋវិញជាមិនខានហើយគេមិនអាចមកប៉ះពាល់យើងបានទេគ្មានរដ្ឋ
ជាសិមអិនសូមថ្លែងអំណរគុណជ្រាលជ្រៅចំពោះលោកបណ្ឌិតគុតចន្ទលីអ្នកវិភាគឯករាជ្យប្រចាំតំបន់រដ្ឋាភិបាលសន្តិនិសីដែលលោកបានផ្ដល់ការបកស្រាយអំពីទស្សនៈរបស់អ្នកនិពន្ធដល់ល្បីនៅប្រទេសអង់គ្លេសដោយដែលលោកអ្នកមានបានស្ដាប់អំងមិននេះចាសូមអរគុណច្រើនលោកបណ្ឌិតសូមអរគុណអ្នកស្រីមន្តមកហើយក៏សូមអរគុណដល់អនុវត្តលទ្ធិប្រជាធិបតេយ្យខ្លាំងខ្លាយជាយុទ្ធសាស្ត្រឈ្នះឈ្នះរបស់អ
ប្រជាធិបតេយ្យបានយ៉ាងខ្ជាប់ខ្ជួនបានអំពាវនាវដល់អ្នកតំណាងរាស្ត្រខ្មែរទាំង 105នៅរដ្ឋសភាអាណត្តិទី5នៅកម្ពុជាសូមឲ្យរួមគ្នាបោះឆ្នោតគាំទ្រការធ្វើវិសោធនកម្មច្បាប់ដែលនឹងជួយសម្រួលឲ្យខ្មែរនៅបរទេស អាចចូលរួមបោះឆ្នោតជ្រើសរើសមេដឹកនាំកម្ពុជាបាននៅតាមប្រទេសដែលពួកគាត់កំពុងស្នាក់នៅនិងរស់នៅតើសំខាន់យ៉ាងម៉េចខ្លះចំពោះប្រជាជាតិខ្មែរលោកអនុបណ្ឌិតសេងសុផាន់ផ្នែកវិទ្យាសាស្ត្រនយោបាយនិងជាស្ថាបនិកនៃអង្គការ The Serapวิพีลมัดจุนจีบជាប្រធានខ្ញុំកាលាខ្ញុំបាទសូមកាត់ថ្លែងអង្គការបទេរ៉ាមសារៈគ្រប់អង្គហើយសូមជម្រាបសួរពុកម៉ែបងប្អូនទាំងអស់ជាទីគោរពរាប់អាន ខាងនេះខ្ញុំកាលាខ្ញុំបាទសេងសុផាន់មានកិត្តិយសជាថ្មីម្ដងទៀតរួមទទួលបងប្អូនប្រិយមិត្តអ្នកស្ដាប់
ปิจุสิมันสามเยียยติสวรรค์ยลปีเทศนาในโยบายประกาศในยมปีอยู่บนขมายจำนวนทำไมสำหรับเวทีมรอยดับปมใบนี้คือเขียมการนักสัมบัติหนึ่งเลือกเล่าวิพีทำปีเพียบจำใบโครงการเพื่อวิสุทธนากรรมฉบับบอสลอดดับใบสำรู้เพียบมีสรู้ดาวเนี่ยบอสลอดถึงอ๋อเตียงประชาปรดขมายในกรงปฏิหนึ่งเตียงประชาปรดขมายได้รอนเอ็นยีสมบัติ ทำไมนี้ตามเยอะสาปวมียนหายนังกาตาสุกเยี่ยมรองกามวยนักกาวเตะกาตาเดซิร็อกยูเฟนชาอาญาดอมซุนชัยได้จีอาภิบาลในกรมตันนังเรียนักป่าสังกูเจียกบพงแต่มุมเงียบโครงการเพื่อสกได้ผู้เรียนฉบับดัมใบดัตเตอร์รัตเพียดัมใบอเมริกาเทอร์วิสัตนากรรมฉบับมวยได้ทันเนียเพื่อเซตเจียสกอลระบบเนี่ยบอชนอตบอปูรัตขมาเยิง สัตย์สกอลนั่นคือโดยยึดดังสลับหายตระบาลเทเนียโดยรัฐธรรมนูญกัมพูชาปัจจุบันเบญโยกเมตตาต่างปีเมตตาสามสิบสามมวยสามปีสามสิบใบสามสิบบุญสามสิบพรำสามสิบผมมวยสามสิบปอลและเมตตานี้เกี่ยมปีกับตับเกตในการในเกตระบบปัจจุบันโครงการโจรมนโยบายกระดูกการโจรมในสัตย์เกตในสังคมในยังเคยท่าเมียนเพียบตุลมเดือย ให้นักลงรัฐธรรมนูญระบอบดิจิทัลจากกัมพูชายืงก็จองชั่วกระตับเกตเฉมวยหนึ่งสถิสัญญาบอลตรายเกียรติเฉียบซาคือระบองกาสะเกียรติในยังฮาทาที่สัญญาสเดียมพีสติมุลเกียรติสกอลระบองกาสะเกียรติโยงตาตามฉบับนี้คือเมียนต่ำไรเกียรติสกอลดานกาดอลเซตออยปวดขมาเตียงขนมปังเต ไอ้ปวดขมาแต่งกราบเตะไอ้เอ็กซ์ไซส์เซ็ตบอกลูนหรืออ้ประเซ็ตบอกลูนโครงการโจรมโยบายตามเยสลับชนอตดาวอัสไรต์ตามโกลการบอลอาทิตย์ที่ทับไตนี้คือจำใบหน้าให้สำคัญนะโดยฉะนั้นยื่นขยมสมกอดศรดาวกรมตำแหน่งเรียกถึงอ๋อในบ้านพิพิธามเพื่อการเพื่ออย่างนั้นดับไว้เป็นเกียรติบัตรฮะบัต อย่างไรนะมันเลี้ยนพิษอัตธรรมนุญเพียบที่ก่อยื่นยีเปียสมัยท่ามันบรรจัดตึกนี้จมวยนึงรัฐธรรมนูญเจ็บใจกระเตี้ยโต้กับดาวเซตดาวโปรดขมาไอเมียนเซตบันบอชนอตนั่งอายุมันอายเรียบจอมกับบอชนอตมวยได้แสดงยุทธโภคบานเต้บาดเมียนอปวรรดในขนมเต้ไอเป็นสุดจากชั่วบอชนอตไอบอชนอตบานแต่ดาวเปียปวรรดในกราบเต้มองก็เพียบลำบากดาวปวดกอดมองก็เพียบลำบากอย่างไม่ ปลกอกขมาจำนวนสลบและเมียนจำนวนต่อเติมเชียงมวยเลียนกันละนี่มาตามสเตตัสตัวเล็กบอกกระทรวงการเงินเติมจังสายทำไมให้ไปเกี่ยวกับรถขมาด้านนั้นได้เรียนสมบัติแกงสหนิสต์ปัญญวันมันตรีเดชกาแกงเตชียนดาวโชเจิงในความตรายเกียรติขนมเดียมองกาสะจีเจียเกี่ยวกับสายคือปวดรถขมาได้รถในเกียรติจันทรายขนมประเทศที่ใบ คือเบี้ยจำนวนใช่ไหมมันติดเชื้อเหมือนเลี้ยงกันละไม่ใช่จำนวนไปเชื่อปลดขมาได้รอนอะไรในสมบัติน้องคือเมียนจำนวนไปยื่นเตียงเนื้อทุกตัวคือใบเหรียญจำนวนใบเหรียญเนี่ยให้บัตรเดบจอมมาดองมาดองยื่นเคยตาไปเชื่อปลดจำนวนใบเหรียญเนี่ยอัดเมียนบานเสร็จโครงการจะสมอดชนอได้หนึ่งบัตรชนอดอย่างเงี้ยสูงพองน้องรับผิดชอบในการบัตรชนอดน้องก็มันเมียนลำไรเจี๊ยสกอลได้ให้ก็ปีบ้านหนึ่งตัวหยกบานปีสำนัก มาจวนเนี่ยบอชนอตก็โดยเจียกรมเนี่ยสเกตการเจียบรวมตราเจียบเป็นในนั้นยังเน้นยุติวิธีหรือก็ยมตะการจานโครงการเรียบจำอ้อยภาษาจึงมุ่นแต่ยังแต่เกิดปีดมไหลสกอลถ้าเรียบจำอย่างไม่แต่ไม่ให้ปวดขมาแต่งอ้อถ้าโจรมบานโดยเสรีถึงยุติทอให้ไปยื่นพิจารณาแต่เลยกาสนาในวิศวกรรมฉบับนี้ มันเรื่องไอปิบะเตได้กำลังเรียกถึงอ้อแจ้งมาโดยบอกไปใบรู้ก็คือแต่บอชนอตกอมโตรโดยเจียประโยชน์เจียไอบ่มร้ายอ้อยชันเตะบอลลัติเจียตัดไตก็โดยเจียชันเตะบอลเจียปวดตัวประกอบมายื่นศึกษาปีศาจดาในการการเรียกจำกับบอชนอตประเทศกัมพูชายื่นก็ทุลอ้อยเจียปวดขมาในกราบเตนึงบ้านบอชนอตได้โดยเจียโครงกำลังชนะหมกป้อนบ่มร้ายกาสักใบได้เรียกจำล้างโดยองค์การสัพทีเจีย ได้ยังทำแต่อุ่นตะสมัยนู้นคือยังปลารัฐธรรมนูญแต่มวยนั่นเองให้ก็เหมือนเมียนกาเบาสายอ้อยจะลุ่มจะลีรถอัดเฟืองสอดแนะกรรมไม่ได้แล้วสมัยนู้นคือไปเจอบริษัทขมาในสมมติเจ็บใจในตามริชนีทอมทอมในจุดนั้นสิบนี้ในปารีสในนิวยอร์กคือเมียนกาใหญ่ไหลองค์การสังเกตบ้านบังคับกาใหญ่ไหลในตีกรองทอมทอมต่อให้บุญตีกรองปรามตีกรองนึงอ้อยปวดขมาในเดือนนู้นมันจะชนะบัชนอตหนึ่งบันบัชนอตได้
ให้ผู้มีอำนาจหรือเพียงการเสนอบัตรหนึ่งยกมองอาคติบายหนึ่งเปียกร้อยผมก็กลับมาชนะสมัยองค์ตั้งแต่ที่อักษรคือในปีเดือนมีนาคมจบบทไม่บัตรชนะอนาติปีชนะมุ่งผลบริการสับผมไว้ก็ยังเคยทำเป็นการพลัดโดยจานใครกับพลัดโดนี้ก็วิ่งอาศัยแต่เลยรอดประหารชนะมุ่งผลบริการสับผมปั่นแต่ถือเอาละที่ไปเจอตับไตหรือว่าคำเจียยนึกดาวทอยกร้อยอย่างคลั่ง ให้ปฏิการนี้คือมันอาจจะตัวยกบานเตะที่ไปเจอปรวัตก็โดยเจ้าสะกดมอันตรายเจ็ดมันจะตัวยกบานผัวไว้เพื่อท้าลัทธิเจตไตรเยอะมันได้ถอยกลอยการในลัทธิเจตไตรได้ถอยกลอยนั่นคือสกเรตตกหนึ่งร้อยอ้อยไปเจอปรวัตขมายมันต่อเตี้ยไปเจอเยอะมันจ้องอ้อยเมียนสกเรตตกคือซาฟริงได้ไปเจอปรวัตขมายมันต่อเตี้ยสมัยเยอะอ่านวัดไอ้บ้านจำไตรตามต้องได้ลัทธิเจตไตรมันบ้านมรดกร้อยก็บ้านเมียนกาตาลเล่าตัวเมียนกาถอยจ่อไปเยอะเรียนมาสาระเยอะ
ហើយយើងទទួលស្គាល់ថាមានកំណែតម្រង់មានការវិវត្តសេដ្ឋកិច្ចដែលដើរទន្ទឹមនឹងសកលប្រព័ន្ធពាណិជ្ជកម្មតែការវិវត្តទាំងនោះមិនគ្រប់គ្រាន់ទេយើងត្រូវការការពង្រឹងច្បាប់យើងត្រូវការការបង្កើនធម៌ពលដល់ស្ថាប័នជាតិហើយក៏យើងត្រូវការការចូលរួមពីប្រជាពលរដ្ឋតាមលទ្ធិប្រជាធិបតេយ្យមានការរីកស្គុស្គីនៃសង្គមស៊ីវិលធ្វើការបានដោយសេរីហើយនិងខ្វះការគម្រាមកំហែងក៏ដូចជាប្រជាពលរដ្ឋទាំងអស់បានមានសិទ្ធិចូលរួមបោះ
ទាំងវិស័យសង្គមនិងផ្នែកនយោបាយហើយបើយើងឃើញថាពលរដ្ឋខ្មែរធ្លាប់បានបោះឆ្នោតឆ្នាំ1980តែក្រោយមកមិនបានបោះឆ្នោតនឹងមានន័យថាផ្នែកនយោបាយអត់មានការរីកចម្រើនទេជាផ្សេងគឺលទ្ធិប្រជាធិបតេយ្យទាំងនោះមានការថយចុះហើយដល់ពេលលទ្ធិប្រជាធិបតេយ្យមានការថយចុះប្រហែលជារបបផ្ដាច់ការដែលជាមិនមានលទ្ធិប្រជាធិបតេយ្យនឹងមានការកើនឡើងចំណុចនេះគឺជានិមិត្តសញ្ញាមិនល្អសោះសម្រាប់ប្រទេសជាតិកម្ពុជា ให้นุ่งปวดขมายืงน้องกาบิวต์ปฏิกิริยาเมียนในรันตระเพียบนี่คือการใช้เครื่องการทำบาดเตียงแต่โรคอัตติตะการบันเทิงนำไปยืงถือการปฏิทินหรือถือการวิพีตต่างๆเนี่ยจำนวนมวยให้จำนวนมวยเตี้ยเตี้ยโตนึงฉบับบอชนอตหนึ่งได้ยืงเครื่องท่าเมียนกาทรวงยุติเนกาต่อวานเอาฉลาดฉน้ำหายยืงเครื่องท่าตีผมพอดกระนั้นทำการเกียรติจังกับบอชนอตก็ฉลายตอบหมอกยืงเครื่องท่า เยนแต่การเยียวยาบ้านในโครงเมตตาระทับตรงนั้นแต่ปนเนาะเรื่องการในโครงฉบับบัชนาแต่ปนเนาะลำไยอ้อยคณะกรรมการเจรจาบัชนาปัจจุบันนั้นถูกตามมาแค่ยุติมเตียท้าตกใบแต่เปคละคณะกรรมการเจรจาบัชนาทับในกรมกลุ่มเงียบโดยเจ้าหน้ากำบังมุกได้มันจองไว้ลัทธิปิจิตตไตรจำรานอย่างหนักได้แต่จิตการเจียมในโดยประพุทธโลกสมัยท้าวิเอเรียนเนี่ยตกกับเมเชติการเจียมนำมาเยื้องรู้จักตกถึงพุ่งนึง จ้องยิ่งท่าสมาชิกคณะกรรมการกู้จุบบอถึงเตยไงเพื่ออย่างน่าดำไว้เทนี้ท่าเอตตาบอกเรือนึงเตยเตยมีหน่อมไหลเจียสกอลเตยประชะในการเรืออ่างเตยประกอบโดยชันเตะนโยบายขั้วประกอบโดยโยนิซอมเนสิกาให้นึงกายกประโยชน์เจียจิตทอมที่จ้องยิ่งท่า กูจะบอกในแต่เนี้ยกระตับกระเทยโครงการช่วยอย่างนั้นสมรู้พิจิตรรุ่นเราเนี่ยบัชนอตยื้อเหมือนไอ้รีบจำการบัชนอตมุ้ยได้เนี้ยปัดบองสุดบัชนอตเตะนั่งเกี่ยวสำนัวได้เพียงการนักเขียนบาทนั้นก็ไปเกี่ยวสมาชิกสมาชิกาถึงว่าดักแต่ดอกกูจะบอกได้ไม่ใช่ยังเคยทางกูจะบอกก็มีทิพย์คลักนายคอมปรังแปลงจานอันนั้นมวยอันเลยให้มวยอันเลยเตี้ยไม่ทำไมนี่คือไอ้ดอมกูบุญเรือน ได้เกี่ยนุประเทียมวัฒนธรรมการเจตจำนงกับบัชนาหนึ่งบ้านจงอธิปัตย์จัสบ้าถ้ากูจะเทวิสัตนกรรมฉบับเมตานาเมตานาดังไปอ้อยกูจะบอกอาโยกมอกอันวัดบานโครงการเรียบจำอ้อยปุรคมาในนี้สมบัติเนาะถึงปุรกรจุนัสลกถึงปุรคมาเราเลยเจจันไตรให้ปุรคมาถึงอ้อโดยจะบานอธิบายมอกขึ้นดั้มบ้านโจรุมจะช่วยบัชนาให้หนึ่งบ้านโจรุมบัชนาติวเคลีย จำนวนนี้คือยุคยมกะนักสมบัติก็ยุคโปรมนะไอ้ก็แหลมหลอกคนดอกกระดาษทำการจีดิมจงกาบัชนอตแต่บ้านจะก็ปรับอย่างจะอาจจะบ้านหนึ่งไอ้ทอยทำไมนี้ยึงสบายดีดอยบ้านหรือดมนังตามสาปวมเนี้ยให้ตะตูสาปีแอดอมสมชัยจีอาปิบาลในกรมสพีหรือบอกตำแหน่งเรียกว่ากระปาสุขเกียรติ
คือบ้านปุ่งเรียงในฉบับเรื่องรวยหายหายเรื่องได้โจทย์สกีฉับๆคำนี้ใช้ที่เกี่ยวกับเมียนกุยตรีอ๋อได้สำเร็จบุรุษขมายในการติดใบเลียนเนี่ยมันเมียนเชื่อสำเร็จสำรับกระปะได้มุกมวยนาเต้อันนั้นยังสมัยไปเจียจับจังใช้ที่สำเร็จสำรับการไปบวชเชื่อตลอดเนี่ยสมัยเนี่ยนโยบายดีเชื่อก็โดยเชื่อพ่อไปบวชเชื่อนั้นอย่างนี้ได้เมียนสัจจะเพียบอย่างนี้ได้เอ็นเทคติ ปัจจุบันรถขมายเจ็บใจอยู่จนตอนเตอร์หกสับจัดสับเพียรโดยสับไงนั่งคือทนจนหรือปิศาในโยบายบอกประได้ยังหาทักโฆษณาเปลี่ยนในตะการหรือแบบมันเลี้ยงสัจจะเพียบหรือเจ๊เทินจ้ะโยเจียโยปิจิจนโยปิจิจนก็เลยจะไตรมกลำไปไปย้อยนั่งอำนาจเตอร์ครัวนั่งปัจจุบันรถขมายสับไงดังอ้ายใครอยู่จนนั่งดังอ้ายโดยเฉพาะเนี่ยโยบายนั่งเพียรครัวล่างเตอร์เทินโยบายประกอบด้วยสัจจะเพียบ การทุนโยบายประกอบด้วยสุจริตเพียบนั่นคือบ้านหนุ่มไล่ครูนายพ้องให้บ้านหนุ่มไล่จะเลยปฏิเจ็บฟองให้เกิดยุคเกิดเนียมบอกลุ้นก็รู้เนื้อเมียนรถลดอันนี้ได้แต่บางยื่นทุนโยบายคว้าสุจริตเพียบคือ integrity ยื่นทุนโยบายคว้า integrity คว้าสุจริตเพียบนั่นคือเวียบ้านเมียนเกี่ยวกับรบแต่สมบอกกล่าวเต้ปัจจุบันนั่นเกี่ยวกับรบคล้ายๆแม่น แต่เกี่ยสัมดันใจมีครั้งคราวที่กับใจสัมดันใจมีตึกจัดตีอันนั้นสมัยเนี่ยโยบายนั่งโยนจะบ้าจังเลยนั่งเยอะเหมือนอายโยพิซาเจียดหรือก็ประโยชน์เจียดมอกเจตไรมกนำไปก็หอบบอกประไปเจียบรถต่อตะบุกเทียบบานเตะโดยที่น่าไว้ก็ได้แล้วเจียประโยชน์เจียดก็ประกอบยังเตยแต่เฟื่อยังได้ในเยอะฮะระวัดเจียสได้โดยที่ยังขยมโยธาตุนังเรียกยังมือบุกไปใบรูปเตยแต่กอมโตร หรือสถานการณ์ฉบับดาสนาลางโดยตำนางเรียกตัวนี้ตัวใบตำนางเรียกมาปีนกรมหน้ากระดอยยังเตยยวนจังท้าการนายยังเฟื่อประกอบด้วยสัจจะเพียบหนึ่งดำก้อนประโยชน์เจียบจะพร้อมยังเตยจะจุ้ยเนี่ยกรมท้าเทวฉบับหนึ่งดำใบประโยชน์เจียบมันแต่เบียกรมบอกล้วนหนึ่งกรมโตบุกรมบอกล้วนเคยทำมันเรียนประโยชน์บอกล้วนหนึ่งอายุอันกรมตัวหนึ่งโดยยังผมพลายพูดอันใด ในปฏิเนียนการเรียนรู้นั้นคณะตำนานเรียกตัวใบมอปีคณะปะจะมวยเที่ยวกันได้ก็โอเคเรียนเสร็จต่อมาได้คณะทั่วไปเขาอันนี้คือจะสัจจะเพียบเกิดคือจะสัจจะหนุ่มมั่นนะคณะเที่ยวยืนกรมยืนฟื้นเขาก็ยืนตั้งแต่เรียนจบบอลเรียนการประชังต่อมาได้ยืนเหมือนจะจีกระตึกให้เอาให้เอาตีคณะยืนให้เอาให้เอาไหลหนึ่งไอ้ได้ยืนอัดอ้อยดำไหลครูนไอ้ให้ยืนโยกเปียธาเจียดหนึ่งประโยชน์เจียดหนึ่งมอกรันได้เจียวิเทียนศาสนา ประกอบนโยบายได้บอกประปัจจุบันเยอะกว่าเสด็จพิบวะเยอะกว่าเซนติเกตีเพราะฉะนั้นเคลื่อนการนำสมบัติซ้อมอ้อยตำแหน่งเรียกเตียงมวยไฟใบรุ่งนักกองโตรนั้นสถานการณ์ฉบับในเยี่ยมปีกาบดอยซึ่งเจียบปวดขมายเยิ้งตัวใดรุ่นเอลตินากระดอยจีเมียนเซตจะสวดชนะหนึ่งเมียนเซตวัชนะตึงออกเนี่ยชดไปเมียนการอ่างนี่คือจีกระตับประเกตสำคัญนะสำหรับตำแหน่งเรียกตัวใบหมอกปีกระนาปะนากระดอยแต่ดังทักล้วนเจียตำแหน่งเรียกได้ปัจจุบันรถวัชนาอ้อยจำนวนเอาแต่บุญเ
ban tầm nay mình đang đi thằng tiệt thế cứ ọt tê là bạn nhậu bài nó vừa bán đi hai dương cùng kết tha dương chia dương của họ chia bộ rót chia dương cùng riêng cùng hai chập đặt cục sầm lót tam diện thả ban là bạn nhậu bài tam diện thả ban tầm nay bon sạ เซ็งๆให้นั่งตามเยอะการได้ครูนที่เราถ่ายบาลได้มีอันนั้นปรามชนะมาดองลูกโยกหมอกยี่จิ้งจิ้งดำใบเมียนตุ่มวนเกี่ยงกับเจี๊ยบปวดไทยตาครูนไอ้ที่เนี่ยนู้นมันเน้นใจการเชี่ยเปิดประกอบเต้การเชี่ยเปิดประกอบคือยื่นเชี่ยจัดกับเจี๊ยบปวดเนี่ยบอชมาเนาะเติบการเชี่ยเปิดประกอบแฮร์ไว้แบบพี่น้องในยื่นจังเพราะถ้าจุดการยื่นไอ้ที่เนี่ยได้คนไทยการเชี่ยนั่งคือเจี๊ยการเชี่ยมันดอกสั้น เนี่ยปรามชนามเชิดดับชนามหรือก็เชิดดอลายุคหอสับชนามเก่าสับชนามก็ได้คือการเชิดนั่งกีการเชิดดอกสันดีแต่ไว้กันเคลื่อนทับดอกสันเพราะถ้ากีการเชิดแต่สมบอกกล่าวแต่ยื้อเหมือนบ้านเชิดแบกโดนไปเจียปวดตีอันนี้สอบอ้อยยื้อออกให้ยวลยวลจะบ้าก้มเคาะคนไหนใช้ก้มบอกพระคนไหนใช้ก้มบอกพระเนี่ยตะเตยเตี้ยพวกเนี่ยตะเตยจะอัดชื่อได้เตี้ยเนี่ยตะเตยกีมันดับที่เตี้ยกีดับจะจีเชิงจะจีสลามเลยกีดับจ้าเลย ว่าถ้ายืมมันอาจโจ้ละขนมไปโดนบอกเก้ว่ายืมในยีบอกพระเก้ยืมก็เก้อะไรยืมไหมจีบปวดรถจีเนี่ยบอชมาอ่อยให้เอายืมกันตำแหน่งบอนสะเอายืมเด็กจังรถถ่ายบาลแต่ยืมเมื่อตำแหน่งบอนสะยืมเด็กจังรถถ่ายบาลยืมยกตำแหน่งบอนสะหนึ่งยกรถถ่ายบาลหรือมอกกิบสกัดไปจีจวนเว้ยซื้อถ่ายยืมเธอนั่งยืมในยีโดยเมียนสุจริตเพียรตียืมเธอประกอบโดยสุจริตเพียรตีคืออัตเต้
ยืงบอกปราบจิตจวนยืงเพื่อไปเชียงสนายโยนโยบายโยปฏิเกียรติวันนั้นจิตอบกอรงซีจิตจำฉลังใบจิตจำบนน้าจิตจำบนสะโยสะปะปุ่นบอกล้วนให้ไปเจอบรถเคร่งกันเลยจ้ะบ้านดิฉันเนี่ยกาสลายตกลงใบดงติดดอกใจกันดอกจานการแต่กะเหาะการแต่เมียนรัฐพลักก็สำหรับคนอ่านโดยปีศาจมาอยู่ในยุทธาโพจานเรียนจันทร์ธรรมะคือกะเหาะการจานนั้นคือขมักคนอ่านการจานเต๋อนะ ยืมเหมือนไอ้ปนต่อเพื่อนโยบายไปเที่ยงสนะบอกปราบเจียบปวดบานเต้ตามเยอะไปเจียบปวดเสียบบัชนาอ้อยแล้วใช้ตำแหน่งอะไรถึงอ๋อเตียงรวยไปใบรุ่งนึงยืมเถื่อกาอ้อยชั้นเตี้ยไปเจียบปวดถึงอ๋อให้ไปเจียบปวดได้เนี่ยบัชนาล้อมอ้อยนึงก็เมียนบองโอนคนจ่ายเกี่ยวกับกราบเต้ได้ใช้ไปเจียบปวดได้บัชนาอ้อยนึงก็สนมโพธาอ้อยบองโอนเกี่ยวกับกราบเต้นึงบานบัชนาได้ให้บองโอนมาเยอะในรุ่นกราบเต้นึงก็เมียนจำนายช่วยในจัดเก็ตในสังคมในโย
lăng, cầm liêng mòm chứ. Đừng sọc thịt lo chứ, thay dưỡng, hãy cực cổ bán. Ta 80 năm, 90 năm, ta có viên nơi tại khẩy. 80 năm, 90 năm cứ nơi tại khẩy. Quốc phải tới chết mũi, phó phải gió chết mũi, dưỡng mình ai kết tốc từ trăm, 90 năm, 90 năm thì. Còn ta ở với đây dưỡng thì dưới cứ, hôm nay dưỡng 30 năm, 35 năm, 40 năm. Hôm nay dưỡng nên dưỡng bê dụng những việc khẩy đây. Vì mình ai ở với chết mũi, phó phải gió chết mũi, mình ở dụng trăm, một phây tí chân năm, 30 năm. Còn ai rồi nơi hay, còn anh thuộc bán. Chứ mà bây giờ sắp tới, ta sắp thuộc một chiếc nữa. Bây giờ chiếc nâng, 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 bây giờ bán có sáng xuất trật phiếp, nâng cá, thua là miền cực rừng bóm, sắp tới chiếc. Bố tha, chỉ biết một nông nghiệp nữa, sắp tới, cứ nơi sau là chiếc nâng, bây giờ chiếc nâng, bây giờ chiếc nâng, bây giờ chiếc nâng, đối với bộ lúc xung đánh tha, rụt băng chỉ là tệ, mặt trà nắng nên mà cột tăng chỉ là tệ. Rụt cái rồi luốt rồi lấy tới kê chung nâng ớt rồi xài. Lõ nó là cọ lư bên trái, cua sẽ khóm co sang nơi là thật phó, sẽ bật phó lò lò, sẽ đây lò. Hay sẽ đây lò nó cứ lò bất bật khót, nên lò đôi biệt kia của nó, đôi cả bọc phá tê, cứ lò bọc khót đôi sẽ trở thành phiệt. อันนี้คือสมัยยืนยันออกเนี่ยไอ้ช่วงการนั้นฉบับสมัยนำนางเด็กยังมรดกไปใบรูปนึงคือกรมโตในวิสัตถะการฉบับแต่มาดองเต๋อวิสัตถะการฉบับสำคัญนะการจัดเซมันยังยืนอนุมัติก็ยืนแต่ตัวบุญนึกอัยบาจัดล้วนยังได้เจอหนังสือเพียใช้สือเพียเหมือนเม้นจำสารเลือกได้อนุมัติแต่เมื่อแต่เลือกคำสารฉบับนึงวิเพียแต่เลือกอัคราวิรุษวิเพียแต่เลือกอัตนัยวิเพียแต่เลือกเพียซีสังวะ เราเรียนฉบับนั้นอยู่ในฉบับประเทศถึงอ๋อลำไยยังอ้อยบอลเมียนกาจะเจ็ดดังดอกเนี่ยการทวีสัตว์นักการฉบับมวยเหมือนเป็นประโยชน์เตลแต่ดับปรามตีอย่างเพียงตีให้จ่อไปแต่ยังทวีเฉยยังเติมจิตเนี่ยของการฉบับให้ตำนานว่าเป็นเจ้าปรนั้นยังสมัครเองนะสมัครเองจังยังเติมเลยเราจะเนี่ยดังจะเนี่ยทวีให้ศึกษาวิโยกสังโยกนั่งอ้อยบานซีจุ่มเรือวิเพียแต่เลยคลำซาในฉบับนั้นอ้อยบานตัวประกอบที่มันเตะอยู่บอลเชื่อมการนะฉบับตัวให้ฉันรับตำนานเรียกเจ้าบริษัทไป
ហើយយើងអនុម័តច្បាប់ទៅតាមនឹងព្រោះដែរយើងមិនអាចធ្វើច្បាប់មកដល់នេះហើយថ្ងៃក្រោយយើងធ្វើទៀតណាយើងត្រូវគិតថាយើងធ្វើវិសោធនកម្មច្បាប់ទៅថ្ងៃនេះយើងត្រូវគិតថា 5 ម្ដងហើយកែទៀតកែអត់មានការងារធ្វើផ្សេងយើងមានច្បាប់ម្ដងហើយកែទៀតកែអត់មានការងារធ្វើផ្សេងយើងមានច្បាប់ទៅធ្វើចរណានៅប្រទេសកម្ពុជាយើងខ្វះច្បាប់ច្រើនហើយដែលសំខាន់ហ្នឹងគឺនៅពេលដែលយើងប្រកាសច្បាប់ហើយយើងអនុវត្តច្បាប់ហ្នឹងវាមិនបានសុខថានរណាដែលយើងមិនទោះគឺតំណាងរាជរដ្ឋឯងជួនកាលយើងសេះច្បាប់ហើយយើងអត់មានយន្តការក្នុងការយកទៅអនុវត្ត enforcement យុទ្ធអនុវត្តនៅច្បាប់ហ្នឹងអាហ្នឹងក៏វាអត់ប្រយោជន៍ដែរដូច្នេះយើងធ្វើហើយយើងត្រូវធ្វើយុទ្ធអនុវត្តបានទៀតហើយយើងត្រូវមើលអនាគតវែងឆ្ងាយនេះចំណុចទី 1 ដែលយើងត្រូវពិចារណាទៅលើវិសោធនកម្មច្បាប់ស្ដីអំពីការផ្ដោះសិទ្ធិឲ្យពលរដ្ឋខ្មែរទាំងអស់មានសិទ្ធិបោះឆ្នោតទៅបីនៅក្នុងប្រទេសក្តីឬក្រៅប្រទេសក្តីហើយចំណុចទី 2ខ្ញុំកំណត់ខ្ញុំបាទសូមឲ្យយល់ថានៅប្រទេសកម្ពុជាយ
ปนแต่นักโทษจับบอสนอตคือโกจับบอสเนียนสุดลงกาอบรมบุคลิกบอกล้วนแต่ถือกาจับสมบูรณ์นั้นกาบสมบูรณ์ในกรุ๊ปกายอะไรบอสนอตยิ่งเหมือนอายุไม่คมไม่สลบไม่ภูมิหลอกเบี้ยต่ำนั้นโกจับบอสบันเตยิ่งเหมือนอายุไม่สลบจับไว้แค่ดึกก็ไม่ตัวดึกก็บุคลิกเสียเหมือนเตยการนั้นโกจับนั้นโกจับบอสบันเต คือโกจับบอสคือเมียนกระทำกิจเมียนอำนาจควบครองแต่เลือกบุคลิกต่างหากหนึ่งตัวใบในจนก้าบุคลิกมันหล่อซ่อนเลยยังเจอเรื่องอะไรยังคือการเวียนบุญตามไงนึงมองปีสถาบันรอดกระไดมองปีประพบโยธีกระไดผลิตกระไดหรือก็จีนกระไดแต่เนี่ยนึงมองโจมมองคลองสถาบันโกจับบอสใจเธอตามฉบับโกจับบอสให้เธอแต่สบัดเราจะบวมโกจับบอสให้ตลาดกากัดกระไดตลาดกาไอ้กระดิษฐ์แต่เมียน ดังไปขัดไดจะเลือกบุกเลือกนะได้มาบรรดาการไอโกจะบอกให้แต่รวมนายโดยจีนเป็นการกับเกงเหมือนลอมประวันลุยยกพวเมียนตะออยกรมนี่กรมนู้ดังไปเกี่ยวกับย่อยชนะปัญญาบายหรือไปย่อยอย่างไรบุกเลือกโกจะบอกนั่นคือทุกการนั่นคือรวมนายใหญ่ในสเปกโกจะบอกมันสุดขัดตุกเลือกบุกเลือกหนึ่งไปยังเราเคยพอตั้งเจ็ดได้ในสองนี้คือเบียนเลยขี้เนี่ยยงการนักเขียนบัตร ก็ที่มันไตรเรียบจำการบัชนาทไปปฏิการดาได้จำการบัชนาทถนัดเคียดหนึ่งการบัชนาทถนัดแค่ครบคือถวยการนั้งยืนยอไหลแต่ใบยืนมอบอยู่ผมนะแต่ขณะยืนโจ้ได้ยืนเตอร์สบัดยืนเตอร์สิงเงยถ่ายยืนอันวัดตามเรียกคันจะให้ใบยืนถวยข้อยืนเตอร์ตัวข้อเตอร์จะเป็นหมวกฉบับจึงอธิยันได้ยืนเตอร์แต่ถวยตามโกกาฉบับหรือโกจุบอลเป็นได้ยืนเจ็บบุกลึกบอกโกจุบอลโดยเฉพาะตาพรอบติดผูกกรรม มันกูเมียนเต้สำหรับโกจบอสบัตรสัตว์เมียนกาจอชมอชนาตามสถานตู้โกจบอสมันอายุมันใจตู้เจี๊ยบปรับตะพุกก้ามบอกลุ่มบานเลยตู้กินเงี้ยการเงี้ยบอกเก็บเศษแต่ใบยืงอยู่เจอเรื่องบอกกันเลิกตู้จอชมอชในซาวเต็ดโปรเจกต์ไงอัดบุกกาให้ตู้มันอาจจะบอกกันเลิกบอกโกจบอสระปีทั้งไงนั้นให้จอสินเงี้ยจอหัตถิคาตามใจตั้งโกจบอสจีเนี่ยโอเวอร์ซีบอกกันเลิกตัวนั้นอันนี้คืออัดข้อเต้แต่ใบยืงปรับตะพุกก้ามมันน่าจะอายตู้จีเนี่ยจอชมอชนั่งข้อหา
ដែលបានចូលរួមក្នុងការរៀបចំការបោះឆ្នោតនេះ Đối kia đá là ta phụng đàn, một trái phụng đàn, một trái côi cái đó, một trái bởi lý phụng đàn cái đó. Có một ách phơ bọt phụ vụ căn, hoài phụ nâng tư riêng trong cho chú mô, nâng bọt chú nọt, cho chú mô chú nọt, nâng bọt chú nọt bọt là có cái mà anh chẳng tế. Có cô chú bó tư tế rất bốc lực bọc luôn. Tụi bây dương pra nâng cài ở lấy, côi cài ở lấy bởi lý phụng đàn cái đó. Nhưng có dương bởi lý phụng đàn cái đó, nhưng có dương bởi lý phụng đàn cái đó. Phụng tế tư chỉ bốc lực រៀបចំចោះឈ្មោះឲ្យនឹងបោះឆ្នោតសម្រាប់ផ្នែកនៃក្រៅប្រទេសនេះចំណុចទី2ហើយចំណុចទី3គឺតាកតងនឹងថ្ងៃកំណត់នៃការបោះឆ្នោតក្នុងច្បាប់យើងមានការបោះឆ្នោតតែមួយថ្ងៃគឺខ្លីមួយថ្ងៃហ្នឹងវាអត់សម្រួលភាពងាយស្រួលដល់អ្នកបោះឆ្នោតទេប៉ុន្តែបើមួយថ្ងៃក៏មួយថ្ងៃចុះព្រោះយើងនៅមានចំនួនអ្នកបោះឆ្នោតហ្នឹងច្រើនហើយយើងអាចធ្វើឲ្យណាសូមបញ្ជាក់ថាការបោះឆ្នោតនៅប្រទេសកាណាដានោះមានអ្នកធ
ខ្មែរយើងមានចរន្តមានដល់60-70%អញ្ចឹងធ្វើឲ្យច្រើនដូចយើងយកមួយថ្ងៃសិនក៏វាអីដែរសម្រាប់ខ្មែរនៅក្នុងប្រទេសមួយថ្ងៃ โดยข่าวหมกนี้ยืนหนึ่งบอชนอตไงตีนพิมพ์บุญใครกะกระดาหรือจอมไงติดแต่มลองที่ปนระบบไว้นั่นก็ยืนบอชนอตแต่มือไงนั่นโอเควันใต้สารพูดรถขึ้นมาในกราบตีพอยืนบอชนอตมือไงก็บานได้วันใต้ยืนแต่บอชมุนบอชมุนจากขึ้นมามุนมือตัดหรือก็บนฝรั่งไงอย่างนั้นบานมุนสารพูดรถก็ไอ้บอชมือตัดเนาะยาวอัดแวนโบดคือบอชมุนบอชมุนนั่นก็ยืนพิมพ์มือตัดไม่น่าแต่บอชนอตก็บานได้บอชไงบอชนอตเหมือนเต้นอย่างนั้นโจ๊กเอาไงบอชนอตเหมือนเต้นนั่นตลองจูเวงเ
ตัวเนี่ยมันเนี่ยยืงเตรียมสเกจจูเอลเมียนกาแบบเพียรเรียนครูเรียนการเงียบเติมสาติเนี่ยวันนั้นยังเตรียมโยกคนตัดเปย์แต่ยังเติมให้นึงกำหนดไงบัตรฉลองไงนะได้ตุ่มเลยจังเติม คือในปฏิการนั้นคือสูนะยืนจังบอกมุนช่วยยืนจังบอกไทยบัตรฉลองกับบ้านนะแต่ตามยืนกับน็อตการเปรียบไปยืนอันนี้คือเตะไปเรียนในการบัตรฉลองคือขยมกันนะสมบัติสมบูรณ์ถ้าอ้อยยืนเตะไปเรียนมุ้ยได้ปลุกกร่อนให้ยืนช่วยไปยืนกับน็อตแต่หมดไง
bị đôi chỉ kịp cọt bậc khâm cho nên bắt mòn tay của mình nhẹ nâng chỉnh chân của pia khuôn ai phong hay chui chỉnh chân của pia một tay để cá nâng phong cho bộ đoạt mai dương người vừa kịch cán cho nó hay chỉnh chân khuôn ai phong chỉnh chân nhẹ đặt tay phong những chủng loại tị bay hay chủng loại tị bướn trong cả là nhà bắt chấp và róm từ lưới sản lập snot nó bỏ bọc ôn quay là cả vật thể tay dương cầm nót sản lập snot róm nữa bữa nay dương róm nó tam cây giải lấy làm cho nó hay cứ cây giải lấy nó dương róm cây giải nữa khả năng bỏ cây giải lấy nữa tay đã bê cây giải lấy sản róm tay dương sản róm tha chưa sản lập snot bỏ đi từ ngõ rước coi dương ai bột chấm muối nướng khét cô hà lấy cá bò snot tầm nào đi là cầm chè dương dương mình cầm nót mình đùa lấy dương cầm nót khét chưa mình đùa dương mình cầm nót tầm nào đi mùi mùi chưa mình đùa đi thay đầm bay sắc cam chưa được thua bộ cốt tơ nè quất nữa nhưng tôi cũng nói mình đua một mũi sản phẩm tầm năng riêng mình nhé anh đứng từ tầm năng riêng đứng chọc chọc mấy bộ ra bộ cốt nền ta bây giờ cũng nói tam khát cứ viên phiếu thông khát khát thông khát khát tôi hay tầm năng riêng chúng ta bây giờ chọn khát nó ắt có phong hạ nó tầm năng riêng bọc luôn nhưng bản nhà ấy ta luôn đứng từ chụp nó là thế đại tầm năng riêng việc bạn chẳng bất đắc sản phẩm lắc nọt bộ đồ khmer là cả một tế cứ dược năng ấy ta nhận ban cái đấy passport cái đấy cứ miền khát cũng nói bọc ok chẳng của cái ai đã là khách cầm nát nữa chưa khách cầm nát đại của cái từ cho một boss nát ai tầm năng lên mùi nào hay dân vô sản lập nát bị bỏ thì đứng từ bước sản phẩm thì muốn sản lập nát là cầm vật tỷ cho nên chia với đại trong cả nền làm bạn khơi ha xâm rốn hay dịch bệnh sản phẩm đại trong cả nền cả là trong bát phớt thôi cá chưa mình thấy để trong cả boss nát là cầm vật tỷ là thì cả là đa đi tầm đó thì chắc trong cả nó chỉ thay một tiết sớm hoặc vò sớm lực thực chất ai tầm năng lên tiếng mà rồi phải bày rụng nó còn trở nếu bị sốt nặng cảm chấp bắp làm bấy ở cuộc đời khmer tiếng ó hoàn miền sức bạch lọt làm bấy cũng ở miền ca rực áng chậm tư hiệp bạch lọt bọc luôn đạp bọc bị phía bọc chương cả nàng trong bản lần kia ní khó xong xe bình chọc tại bọn lấy và lúc này ai tạm đàn bọc bị phía xinh xinh lại chỗ đợt căn kia thẩm phố www.sophonxinh.info rưu có search nông Google Cambodia Leadership Skills nâng khơi bọc bị phía bọc chương cả nàng trong bản xinh xinh dịch tràn ສໍາລັບថ្ងៃນີ້ខ្ញុំກະນັ້ນສົມບັດກົມກັບຖ្វາຍມົງຄົນນີ້ແລະສົມຈຸລິບໄປລູກແລະນາງມະນະສດັບຊິຕີມະໄຕກັມວິທີພາສາໄດ້ລູກນາງຄົງສດັບໃນປຶກນີ້ຈອບຕາຕໍາແນ່ມຸນນຶງຈຸມລິບລີຈົບບັດກຸສອນຶງສາກາໄດ້ຂອງຍິງຂົມສົມອໍຄຸນນຶງສົຊູນໂປສົມອໍລູກນາງມະນະສດັບໃນຄຸບຕຶດຕີປະກອບແຕ່ປຸດທະໂພແຕ່ບຸນປະການຄືອາຍຸວັນນະສຸຂະປະເດພິນະກໍາໄວຄລຽງຄຽດຫຼາຍ